హాయ్ అండి, అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. ఈరోజు మనం చేయబోయే వీడియో వచ్చేసి మసాలా టీ అండి. ఈ వర్షాకాలంలో ఈ మసాలా టీ ఒక్కసారి పెట్టుకొని తాగారంటే మీకున్న జలుబు దగ్గు అన్నీ దూరం అయిపోతాయి. ఈ మసాలా టీ ఎలా తయారు చేయాలో ఈ వీడియోలో చూపించబోచున్నాను. ఈ మసాలా టీ అనేది నేను తయారు చేయడం కోసం దీనికోసం ఒక చిన్న అల్లం ముక్క అయితే పైన చెక్కు తీసేసి తీసుకున్నాను. నెక్స్ట్ వచ్చేసి కొంచెం సొంట అనేది తీసుకోవాలి. ఈ సొంట అనేది ఈ మసాలా టీకి చాలా అవసరం. నేనైతే కొంచెం చిన్న ముక్క అయితే తీసుకున్నాను. నెక్స్ట్ వచ్చేసి 3 లవంగాలు అయితే తీసుకున్నాను. తర్వాత వచ్చేసి మిరియాలు అయితే తీసుకుందాము. ఈ మిరియాలు అనేది ఒక 8-9 ఉండేటట్టు చూసుకోండి. ఇవనేది చాలా ఘాటుగా ఉంటాయి కాబట్టి దగ్గు జలుబుని తగ్గించే లక్షణాలు దీనికనే చాలా బాగా ఉంటాయి. నెక్స్ట్ వచ్చేసి కొద్దిగా సోంపు అనేది తీసుకున్నాను. ఈ సోంపు అనేది మసాలా టీలో కంపల్సరీగా వేయాలి. ఈ సోంపు వేయడం వల్ల ఈ మసాలా టీ ఫ్లేవర్ అనేది చాలా బాగుంటుంది. మసాలా ఫ్లేవర్ రావాలంటే ఖచ్చితంగా ఈ సోంపు అనేది మసాలా టీలో వాడాలి. తర్వాత వచ్చేసి కొద్దిగా చెక్క అనేది తీసుకుందాము. నెక్స్ట్ వచ్చేసి ఒక ఇలాచీ అయితే తీసుకున్నాను. మనం తీసుకున్న ఇవన్నీ మసాలాలన్నీ కొంచెం కచ్చాపిచ్చాగా దంచుకుందాము. మరీ పొడి పొడిగా కాదు, కొంచెం లైట్గా దంచుకుంటే పర్లేదు. దీన్ని కచ్చాపచ్చాగా ఒకసారి దంచుకొని వద్దాము. మనం తీసుకున్న ఈ మసాలా పేస్ట్ అనేది ఇక్కడ చూడండి, ఇలా కొంచెం కచ్చాపిచ్చాగా దంచుకుంటే సరిపోతుంది. మరీ ఎక్కువ మెత్తగా గుజ్జు గుజ్జుగా అవసరం లేదు. దీంట్లోనే మనం 1/2 గ్లాస్ వరకు పాలైతే తీసుకున్నాను. మనం తీసుకున్న ఈ పాలు అనేది ఒక ఇద్దరికైతే సరిపోతుంది. దీంట్లోనే కొద్దిగా నీళ్ళు అనేది పోస్తున్నాను. మనం తీసుకున్న ఈ పాలల్లోనే 2 స్పూన్ల వరకు టీ పొడి వేస్తున్నాను. ఇందాక 1 స్పూన్ వేస్తున్నాను. మీరు ఏ టీ పొడి అయినా వాడుకోవచ్చు. నేనైతే తాజ్మహల్ టీ పొడి అయితే వాడాను. దీంట్లోనే 2 స్పూన్ల వరకు పంచదార అయితే తీసుకుంటున్నాను. మీరు ఎక్కువ కావాలంటే మీరు తీసుకునే క్వాంటిటీ టీ పట్టిన బట్టి పంచదార టీ పొడి అనేది అడ్జస్ట్ చేసుకోవచ్చు. నేనైతే 2 టీ స్పూన్లు అయితే పంచదార వాడాను. మనం తీసుకున్న ఈ టీ అనేది స్టవ్ మీద పెట్టుకొని సిమ్లో మాత్రమే పెట్టి టీ అనేది మరగపెట్టుకోవాలి. హైలో పెడితే దీనికి ఉన్న మసాలా ఫ్లేవర్స్ మొత్తం పోతాయి. సిమ్లో పెట్టి మాత్రమే ఈ మసాలా టీని మరగబెట్టుకోవాలి. నేనైతే స్టవ్ మీద పెట్టి మరగబెట్టుకున్నాను. మనం తీసుకున్న టీ అనేది మరిగిపోవడం స్టార్ట్ అయింది. మసాలా టీ అనేది రెడీ అయిపోతుంది. మీలో ఎవరైనా కొత్తగా నా వీడియోస్ ఇప్పుడే చూస్తున్నట్టయితే తప్పకుండా సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, నాకు సపోర్ట్ చేయండి. ఈ వర్షాకాలంలో దగ్గు జలుబు అనేవి విపరీతంగా పిల్లలకి పెద్దోళ్ళకి పెరిగిపోతుందని ఎన్ని టాబ్లెట్లు వాడినా కానీ మనకు అనేది గొంతు రిలీఫ్ అనేది ఉండదు. ఇలా ఒక్కసారి కనుక టీ చేసుకొని అనేది మీరు తాగారంటే మీ గొంతు చాలా రిలీఫ్గా ఉంటుంది, మీకు చాలా బాగుంటుంది. ఇప్పుడు అనేది మరిగిపోయింది కాబట్టి స్టవ్ అనేది ఆఫ్ చేసుకొని మనం సర్వ్ చేసుకుందాము. ఈ మసాలా టీ అనేది నేనైతే ఒక పెద్ద కప్ అయితే తీసుకున్నాను. ఈ కప్లోనే మనం వడపోసుకుందాము. చూసారా, ఒక స్ట్రైనర్ అనేది తీసుకొని ఈ కప్పులో టీ అనేది ఇలా వడపోసుకుందాము. అంతే, రెడీ అయిపోయింది మసాలా టీ అనేది. వేడి వేడిగా తాగండి, మీ గొంతు నొప్పి మొత్తం మాయమైపోతుంది. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బాయ్ బాయ్.